พ่อใหญ่เหี่ยว เจ้ามาเบิ่งอันนี้ อิหยังล่ะ เด็กน้อยมันขี่มอเตอร์ไซค์แหกโค้งตายแหม เป็นเจ้าเพศพอดี ห่วย มาสร้างว่าแท้ เด็กน้อยทางใดเดี๋ยวนี้ จัก เขาข่าวอยู่นี่ กำลังเป็นบ่าว อายุ 25 ปีพอดี กำลังเป็นบ่าว ตายซ้ำว่าติ เออ สมัยข่อยเป็นสาวก็คือกันเด้พ่อใหญ่เหี่ยว ช่วงเบญจเพสนี่สำคัญ คนแต่ละคนนี่ มันหังมีแนวเป็นตั๊ว เออ ช่วงเจ้าอายุ 25 ปี เจ้าพ้ออิหยังแหน่ยายคอง ก็รถลงคือกันนี่แหล้ว หัวเข่าแตก ย่างอยู่สามมื้อพุ้นตั๊ว โอ้ เอากลับมาย่างขี้หมาอยู่เฮือน ไฟก็เกือบไหม้เฮือนอีกพุ้นตั๊ว เกือบแม่นเอาบ่ทันก็ยังว่า โอ้ เจ้าก็คือข่อยอยู่ตั๊วล่ะ นั่นแหล้ว เขาว่าเบญจเพสนี่คนเฮาสิพ้อแต่เรื่องร้ายๆ เด้ แม่นความเจ้าว่าอีหลี ข่อยก็พ้อคือกัน เจ้าพ้ออิหยังพ่อใหญ่เหี่ยว พ้อมึงหั่นนะ หั่นเด้ซั่น ฮะ พ้อข่อย เออ เจ้าพารถล้มสองสามมื้อก็ยังเซาเนาะ ข่อยมาพ้อเจ้านี่แหล้ว จนเท่าซุมื้อนี่ยังบ่ทันไปไสอยู่ โอ้ยเนาะ เฒ่าห่า เอ้า ก็แม่นตั๊วล่ะ คันแม่นอายุ 23 24 ขวบมา 26 เลย ก็คือสิดี กูบ่ได้ไปไสมาไสก็ย้อนมึงนี่ตั๊ว